Hello guys, welcome to Muktanagar Resort. তো গাইজ, আজকে আমরা আইছিলাম গিয়া মুক্তানগর রিসোর্টো। আর মুক্তানগর রিসোর্টর লোকেশনটা অইলো গিয়া আসলে শেরপুর। আপনারা অনেকেই ইতিমধ্যে আসলে মুক্তানগর রিসোর্টো আইছইন। তো আজকে আসলে কিতার লাগি মুক্তানগর রিসোর্ট লইয়া ভিডিও করলাম? আপনারা অনেকেই কইন, "জনি ভাই, আপনে যে জাগাত যাইন, একটা অফার থাকে, একটা ডিসকাউন্ট থাকে বা একটা সুযোগ সুবিধা থাকে।" সো আজকে আমরা ই মুক্তানগর রিসোর্টো কিতার লাগি ভিডিও করলাম? কজ আজকে আমার ভিডিওটা আপলোড অওয়ার বাদ থাকিয়া মুক্তানগর রিসোর্ট অইলো গিয়া আপনার যারা যারা 100 জনর অধিক বা 100 জন আপনারা পিকনিকো আইবা, নরমালি একজনর এন্ট্রি ফি অইলো গিয়া 700 টেকা, বাট পিকনিকো যদি আপনারা 100 জনর অধিক আইন, তাইলে পার পার্সনর লাগি 500 টেকা করি পড়বো। আর আরো বড় ডিসকাউন্ট আছে, আসলে আমরা ভিতরে যাই, ভিতরে গেলে বাদ বাকি কইরাম। তো গাইজ, আপনারা অনেকে কইতা পারইন যে, "জনি ভাই, আজকের ভিডিওটা আপনে কইরা ইন্টারেস্টিং অইবো, বাট কিতার লাগি ইন্টারেস্টিং অইবো?" আসলে আজকের ই ভিডিওর মাঝে আমরার লগে থাকবার লাগি গ্রিন বাংলার সকল অভিনেতা সহ আমার শ্রদ্ধেয় প্রিয় বড় ভাই মুরাদ ভাই সহ বাকি পুরা টিম মেম্বার, আমরা সব আজকে লগে একলগে আইছি, মুরাদ ভাই তান তানর লগে আইছি, গ্রিন বাংলা ফুল টিম আইছি। তো তাইন তাইন ভিতরে শুট কররা, এন্ড আমি যেহেতু as a blogger, so ব্লগারে ব্লগর লাখান আসলে শুরু করা লাগে। ই জাগাত টোটাল লাগে 57টা রুম আছে, এন্ড প্রতিটা রুমর উপরে যদি আমার ই ভিডিওটা দেখিয়া আপনারা আইয়া কইন যে, "জনি ভাই, আমরা অইলো গিয়া জনি ভাইর ভিডিও দেখিয়া আইছি", তাইলে আপনারা পাইবা অইলো গিয়া প্রতিটা রুমর উপরে 40% ডিসকাউন্ট। এন্ড এই অফার গুলা লাগে শুধুমাত্র ডিসেম্বর মাসর লাগিয়া। সো গাইজ, সারা বাংলাদেশর মাঝে খুব কম সংখ্যক রিসোর্ট আছে যে রিসোর্ট গুলার মাঝে অইলো গিয়া দুইটা সুইমিং পুল, তিনটা সুইমিং পুল থাকে। আসলে ই জাগাত খুবই সুন্দর একটা সুবিধা করিয়া রাখছইন আমরার ই রিসোর্টর অথরিটি। একটা অইলো গিয়া অনলি জেন্টস, আর ও সাইডে একটা আছে অইলো গিয়া অনলি গার্লস, মানে অইলো গিয়া ফিমেল যারা আছইন, সো দুইজনর লাগি আলাদা আলাদা সুইমিং পুল রাখছইন। এন্ড একটা কিন্তু খুবই কম দেখা যায়, এর লাগি আমি অইলাম গিয়া অথরিটিরে সাধুবাদ জানাই। একটা অইলো গিয়া আপনারা অনেকে অইলো গিয়া ছবি দেখছইন three idiots, three idiots অইলো গিয়া all is well লেখা আছে, চাইলে ই জাগাত আপনারা বইয়া আসলে যেমন ওরকম আসলে আপনারা বইতা পারবা, ইনো কিন্তু পানি আছে, সো ওরকম বইতা পারবা। তারা কিন্তু অইলো গিয়া মেইন ছবির মাঝে ওলান করছিল all is well. তো যাই হোক, আসলে all is well নাই, আমরা ওদিক দিয়া যাই একটু। ই সাইডে কিন্তু গাইজ, আপনারার আগেই আমি কইছিলাম যে একটা অইলো গিয়া বয়েজ এন্ড একটা অইলো গিয়া আসলে লেডিস। আপনারা যদি দেখইন এই যে পুলটা আছে, এটার মাঝে অনলি লেডিস যারা আছইন, তাইন তাইন অইলো গিয়া এটা সুইমিং পুল, মানে সুইমিং করবা। ই জাগাত কিন্তু জেন্টস কেউরে এলাও নাই, এন্ড ইনোর পানিটার গভীরতাও কিন্তু খুবই কম, ইনো কেউ ডুবার চান্স খুব, মানে খুব কম। সো ই জাগাত অইলো গিয়া কিডস একটা আছে, আপনারা যদি চাইন, একটা দেখাইছি আপনারা বয়েজ, একটা অইলো গিয়া লেডিস, আর একটা অইলো গিয়া কিডস। সো আরেকটা বিষয়, আপনারা যদি দেখইন, ই জাগাত কিন্তু আমরার বাচ্চাইন্তর লাগি বা আমরার লাগিও আসলে ধরা যায়, ইনো কিন্তু খুবই সুন্দর লাগে একটা ওয়াটার পার্ক আছে। এন্ড আপনারারে যে জিনিসটা কওয়া অইছে না, ই জিনিসটা অইলো গিয়া আপনারা যদি কম মানুষ আইন, তাইলে তো 700 টেকা করি, বাট 700 টেকার এই এন্ট্রি ফির মাঝে আপনার যতটা রাইড আছে সবগুলা থাকবো। এন্ড 100 জনর ভিতরে যদি আপনারা আইন, সো 100 জনর ভিতরে বা 100 জন বা 100 জন, 101, মানে 100 আপ যদি অয়, তাইলে আপনার লাগি 500 টেকা করি এই সবগুলা রাইড এন্ট্রি সহ অইলো গিয়া পাইরা। মানে এটা খুবই সুবর্ণ একটা সুযোগ আসলে। আউক্কা আমরা একটু ওদিক দিয়া যাই। ইনো একটা দুইতলা আমি পাইছি, এই দুইতলা থাকি ই জাগার যে ভিউটা দেখা যায়, জাস্ট অস্থির। যেছা কেউ অইলো গিয়া এই বারিন্দাত উবাইয়া আসলে এই ভিউটা উপভোগ করতে পারবো। এন্ড আরো উপরে গেলে আসলে আরো বেশি জিনিস, এই পুরা এরিয়াটা দেখা যায়। ও সাইডে আরেকটা বিল্ডিং আছে, এগুর দুইতলাত আমরা একটু আগে উঠছিলাম, আপনারা হয়তো ড্রোন ফুটেজ দেখতে পারছইন। যেহেতু ড্রোন ফুটেজটা অ্যাড করছি, যার কারণে আসলে সবগুলা স্পেসিফিকলি গিয়া গিয়া দেখানি লাগে না। আশা করলাম আপনারা একটা আইডিয়া পাইলাইছইন। খুবই সুন্দর আসলে একটা জাগার ভিতরে আইছি। আপনারা যারা যারা মোটামুটি টিকটক করইন আসলে, যদিও বা আমি টিকটক তেমন একটা ডিরেক্ট টিকটক করি না, আমার ভিডিওগুলা টিকটকে ইদানিং আপলোড দিরাম। তো তান তান লাগি একটা বেস্ট একটা জাগা অইলো গি একটা, ই সাইড থাকি ওদিকে, ই সাইড দিয়া আপনারা সবকিছু আসলে ফুটেজগুলা এনজয় করতা পারবা। এন্ড আপনারা অত সময় থাকি অপেক্ষা কররা আসলে যে মুরাদ ভাই তাইন তাইন আইছইন, যে মুরাদ ভাই তাইন তাইন কই। আউক্কা এখন আমরার লগে ভাইতারার কান্দাত যাই, দেখি তাইন তাইন কিতা কররা। আসলে সব যার যার শুট লইয়া ব্যস্ত, তো ভাইতারার কান্দাত যাই। সো গাইজ, ইনো আমরার লগে আছইন লগে আমরার আলী আহমেদ মাজেদ ভাই, তাইন অইলো গিয়া আপনারা জানইন খুব বেশি স্মার্ট মানুষ। সো ইনোও দেউক্কা, তানর কাম কিন্তু তানর চলের। মানে এখন মানে কিতা কইতাম, মানে সব সময় একটা বুং বাঙর উপরে থাকইন কিন্তু আমরার মাজেদ ভাই। তো ভাই, কিতা অবস্থা? অবস্থা তো আইলাম রিসোর্টে দি। কোন রিসোর্ট আইলা? এগু অইলো গি মুক্তানগর রিসোর্ট। আইলাম যখন একটু ভাবসাব লওয়া লাগে। তুমি তো একটু বেশি কইলিছো, সব সময় বুলে, সব সময় আমি একটু ভাবসাব লইয়া বুলে থাকি, ইটা আসলে ভুল। নাটকো তো ব্যক্তিগত লাইফও নাই, মানে ভিডিওর মাঝে একটু মানে সবসময় একটা স্মার্ট জিনিসটা আপনার নাটকো তো আমারে লুঙ্গি উঙ্গি ফিন্দানি অই যায়, জুলা জালা অতা বস্তা বস্তা ফিন্দানি অই যায়। আর সুযোগ থাকে না তো নাটকো ইলা ড্রেসে আওয়ার, ওই লাগি নিজর মোবাইল যে ক্যাপচার করিয়া টিকটক উকটক অতা ছাড়িয়া, ভিডিও ছাড়িয়া যে দেখাই না আমি ঠিক আছি, আমি স্মার্ট আছি। মুক্তানগর রিসোর্ট আসলে ব্যক্তিগতভাবে কিলান লাগে আপনার? আমার গেছে তো মনে হয় ইটা আমার ঘর, কারণ আমি সবসময় আই, ইখানো যে আন্তরিকতা বা ইখানো যে রেসপন্স পাই বা মানে তারা যে আয়োজন, মানে এত সুন্দর লাগে আইলে যে বিহেভিয়ারটা, খানি টানি ধরিয়া বা পুলো নামলে নিজর ঘরর লাখান মনে হয় যে নিজর ঘরো আইয়া ঘুররাম, আড্ডা দিরাম, পুলো নামরাম বা চক্কর দিরাম, থাকরাম, থাকছি অইন, শুটিংও করছি আমরা ইখানো। গাইজ, আপনারা অনেক সময় থাকি আসলে অপেক্ষা কররা যে আসলে মুরাদ ভাই তাইন গ্রিন বাংলার সব আইছইন, কিন্তু কেউরে আসলে দেখি না কিতার লাগি। অলরেডি আপনারা মাজেদ ভাইরে দেখিলছইন, এন্ড ই জাগাত দেখরাম মুরাদ ভাই খুব ফিল নিয়া আসলে ই জাগাটার উপভোগ কররা। তো ভাই, আসসালামু আলাইকুম, কিতা অবস্থা? ওয়ালাইকুম আসসালাম। হ্যাঁ, অসাধারণ অবস্থা। মুক্তানগর রিসোর্টর এই যে পরিবেশ দেখার মতো, মানে অভাব নাই জায়গা, সুইমিং পুল দুইটা, ladies swimming pool, gents swimming pool, তো আমরা উপভোগ করার শেষ নাই। এর আগেও আইছি, আমার বেশি প্রিয় বা প্রেমো পড়ি গেছি মুক্তানগর ই জাগার। কিন্তু একটা জিনিস আপনারে কইরাম, খুবই কম রেয়ার ইলান রিসোর্ট আছে ভাই যে সুইমিং আলাদা, জেন্টস আলাদা, লেডিস আলাদা, কিন্তু মুক্তানগরে ই জিনিসটা আছে। এন্ড আপনারে কইরাম, যারা যারা আমারে আগে থাকি দেখছইন, অনেক আগে থাকি দেখছইন, আমার কিন্তু ব্লগিংও শুরু থাকি এখন পর্যন্ত আমারে সব থাকি যে বেশি সাপোর্ট করছইন সব দিক দিয়া, এইন লাগে আসলে মুরাদ ভাই, যেটা আসলে ক্যামেরার সামনে কোনো সময় কওয়া অইছে না, আজকে আমি কইরাম। তো মুরাদ ভাই আমার প্রতিটা সময়, প্রতিটা মুহূর্তে তো আসলে হেল্প করছইন, যেটা আসলে এর লাগি ভাই thank you so much. And আজকে মুরাদ ভাইর লগে আমরা ই জাগাত আছি, একজন একজন করি আরো কয়েকজন রইছইন আসলে। না, জনিয়ে কইছইন, আমিও কওয়ার আছে। এমনে সাপোর্ট করছি না, আমার স্বার্থ আছে, ও স্বার্থ। বালা মানুষরে সাপোর্ট দেওয়াটাও ভাগ্যর ব্যাপার। জনি অত্যন্ত বালা মনর মানুষ, কোয়ালিটি পারসন, এরকম মানুষ অনেক দূরই যাইন। তো বড় অইলে তাইন আমরারে মনো করবার লাগি, মনো অইলো যে মনো করবা যখন সাপোর্ট দেই পয়লা থাকি। আর জনিয়ে তো কইছইন অফার সম্পর্কে, মুক্তানগর রিসোর্টর অফার সম্পর্কে কইছইন। আপনারা অবশ্যই জনির এই অফার অবগত অইয়া আপনারা উপভোগ করবা। তো গাইজ, যেটা অইলো গিয়া আপনারারে কইছলাম, ইনো কিন্তু রুমর মাঝে অইলো গিয়া আপনার 40% ডিসকাউন্ট ফ্ল্যাট পাইরা, এন্ড যদি 100 জনর অধিক আইন, 500 টাকার যে প্যাকেজটা, 700 টাকার যে প্যাকেজটা অ্যাকচুয়ালি 500 টাকায় পাইরা, এন্ড লগে সুইমিং এন্ট্রি সহ যাবতীয় যত জিনিস আছে আসলে সবগুলাই আপনারা ইনো রাইড দিতে পারবা। ইনো আওয়ার পরে প্রতিটা মানুষর মুখে হাসি খুশি, সব হাসি খুশি। কিন্তু আইয়া যেমনে আমার রিমন ভাইরে পাইলাম, অত বেজার কিতার লাগি ভাই? অফার হুনিয়া আইলাম, মনো করলাম অফার খালি আমার লাগি, এখন দেখি হকলর লাগি। তুমি তো ইনো আইলা, অউ মানষে কইবা রে, ও হকলরে দেখছি ইখানো। তো এগু কোনো কথা অইলো নি গাইজ, আপনার ভাই ব্রাদার্স আমরা আইলাম, আপনে দেখরা, আমরাও দেখরাম। আপনে আইলে আপনার দর্শক অকলর লাগি খালি যদি চাইন অইবো না, আমরার লাগি তো দেখতে অইবো না। আচ্ছা, হকলে মিলি জুলি চলি, সমস্যা নাই। তোমার দর্শক কও, আমার দর্শক কও, এটা ঘুরি ফিরি তো আমরা সিলেটি মানুষ। সিলেটি মানুষ। প্রবাসী কও আর দেশো কও, আপনারা আইবা হকল। আর জনিয়ে তো কইছইন কিতা অফার। এখন কই দিছি। আমি আর কিতা কইতাম, কইছলাম বড় উয়াম্মা করি আইছলাম, কইছলাম আপনারা আমার মুখ থাকি হুনবা যে অফার দিরা মুক্তানগর রিসোর্টো। কিন্তু আমার দর্শক অকলে আসলে জানইন নি খান যে জনি ভাই গেলে আসলে অফার না লই আগে জনি ভাইর মাত থাকে যে জনি ভাইর ভিডিও দেখিয়া আইলে একটা অফার রাখতে অইবো। So আজকের অফারটা অকটাউ আছলো। আউক্কা আমরা দেখি আমরা নেক্সট কে আছইন, কারে গিয়া কই ধরা যায়। ইনো খুবই সুন্দর সুন্দর কয়েকটা রুম আছে আসলে, ইগুলা অইলো গি রুম, আর রুম থাকি বারইলেই আপনারা যদি দেখইন ই জাগাত কিন্তু খুবই সুন্দর লেক আছে, এন্ড ই লেকর সাইডে আসলে ইনো কিছু রাইড আছে, এন্ড অইলো গি ইনো স্পিড বোট আছে। সো আমরা একটু পরে স্পিড বোটটা আসলে রাইড দিমু, আউক্কা আমরা ওদিক দিয়া যাই। ইনো আপনারা দেখতা পাররা, ইনো কিন্তু অইলো গি একটা গেম জোন আছে, আমরা চাইলে ইনোর ভিতরে গেম খেলতাম পারি। দেখরাম ই জাগাত আসলে মাসাজ চেয়ারও আছে, মানে মাসাজটা লওয়া যায়। আউক্কা আমরা একটু ভিতরে যাই, ভিতরে গিয়া দেখি অবস্থাটা কিতা। সো ভিতরটা একবারে নীল আসলে আন্দাইর। এ বিপ্লব ভাই দেখি ইনো উঠিয়া মাসাজ লইরা। ভাই, আপনে মাসাজ লইরা নি? হয় ভাই। কিতা অবস্থা? আর ভাই, মাতিয়া লাভ নাই, জার্নি কইরা আইছি, তারপরে ওই যে সুইমিং পুলো সাঁতার উতার কাটছি না। আচ্ছা। এখন কই শরীরে একটু বেদনা করের, কইতে আর একটু মাসাজ যখন আছে তারা এখানো মাসাজ লই। বিপ্লব ভাই কিন্তু আইয়াও তুকাইয়া বার করিলিছইন আগে গিয়া মাসাজটা কই থাকি করা যায়। এন্ড ই সাইডে দি আপনারা যদি দেখইন, ই জাগাত কিন্তু গেমর লাগি ইয়ে আছে, আপনারা চাইলে গেম খেলতা পারবা। ভাই, ই জাগাত রিসোর্টো আইয়া আসলে আপনার কাছে কিলান লাগছে? Very very wonderful. আচ্ছা। খুব বেশি ভালা লাগের, কারণ অইছে গিয়া এই ভিতরে না হামাইলে বুঝা যায় না। ইয়েস। এত বড় যে রিসোর্ট আমরার এই সিলেটের মাঝে আছে, এটা আসলে এই অকল্পনীয়, খুব মজার একটা বিষয়। সব থাকি বড় বিষয় অইছে গিয়া যে কিতা করা যায়, পিকনিক উইকনিক লাগাইয়া, তারপরে আমরার লাখান যারা ছেলে মেয়ে আছইন, এরার লাগি সুইমিং পুল আছে, প্লাস আলাদা আলাদা। আলাদা আলাদা আছে, প্লাস এখানে যে একটা পুকুর আছে, চাইলে অনো সাঁতার কাটার প্রতিযোগিতাও করা যায়। প্রতিযোগিতা করতে পারবো। আর একটু করে আমরা স্পিড বোট চলমু ভাই। তো ভাই আসলে মাততা পাররা না গাইজ, কারণটা অইলো গিয়া সারা শরীর কাঁপাইলার বাইরে মাসাজে। আউক্কা আমরা সামনে গিয়া কিছু রাইড দেখি। এন্ট্রির যে প্যাকেজটা, এই প্যাকেজটার ভিতরে আসলে আপনারা এই জাগাতে এই নৌকাটা পাইরা, এরপরে অইলো গিয়া আপনারা লেকর মাঝে অইলো গিয়া প্যাডেল বোট পাইরা, যেটা দি আপনারা পুরা লেকটা ঘুরতা পারবা। এন্ড ইনো একটা জাম্পিং ইয়ে আছে, এটার মাঝে আসলে জাম্প করা যায়। এন্ড সামনে বাম সাইডে আপনারা দেখতা পাররা, ইনো অইলো গিয়া কিছু ঘোড়া আছে, এগুলাত বাচ্চাইন্তে আসলে চড়ার লাগিয়া। এন্ড এই জাগাত একটা রেল লাইন আছে আসলে, যদিও ছোট রেল লাইন না, বড় ছোট সবই চক্কর মারতা পারবা। এন্ড ইনো অইলো গিয়া আপনার দোলনা আছে, এন্ড সামনে অইলো গিয়া স্লাইড আছে, বাচ্চাইন্তে উপরে উঠিয়া আসলে স্লাইড করিয়া বুচ্চুত্তি নিচে নামার লাগি আসলে ইটা রাখা অইছে। এন্ড সামনে এই জাগাত দুইটা দোলনা আছে, ইনো বইয়া আসলে লেকর ভিউটা খুবই অসাধারণ ভাবে এনজয় করা যায়। এন্ড পুরা প্রকৃতির ভিউটা আসলে লওয়া যায় এই জাগাত থাকিয়া। অনেক সময় অপেক্ষার পরে গাইজ আমরা স্পিড বোটো উঠলাম, এন্ড স্পিড বোটো উঠার আসলে ফিলিংসটা অন্যরকম। এন্ড আগে আপনারে কই, এই স্পিড বোটটা কিন্তু প্যাকেজর ভিতরে নাই, এটা একান্তই পার্সোনালি ওনারর user speed boat, মাঝে মাঝে তাইন চলাইন বা চালাইন। সো এই আছলো অইলো গিয়া আমরার এই স্পিড বোটর ভিডিওটা। এন্ড স্পিড বোটো উঠার পরে গাইজ অসাধারণ লাগছে। এন্ড ভাইয়ে কিছু স্টান্ট করছিলা আসলে, এই লেকর মাঝে ঘুরাইছইন খুব স্পিডে স্পিড বোটটা। বিশ্বাস করউক্কা, এখন ভিডিও এডিট কররাম, এখন আমার মাথার মাঝে ঘুরের, মানে এখনো আমার মাথায় ঘুরের। ওই কি তুই? কই দিছিস না? আসলে ভিউ মানে শীতর দিন যাতে বুঝা না যায়। ওকে, আমরা খুব গরমর মাঝে গাইজ, সারাদিন রইদ খাইছি। প্রচন্ড গরম। গরম, 38 degree. Plus 38 degree guys, এখন অইলো গিয়া একটু সাঁতার কাটলাম, পানিও গরম এই ফুটিং। এখন আপনারা অনেকে কইতা পারেন আমরা শীতর দিনও ডিসকাউন্ট পাই আছি, বিষয়টা আসলে ইলান না, প্রচন্ড গরম। ভিডিওটা গরমর দিনর শুট আসলে গাইজ। হয়, হয়, এখন শীতর দিনও একটু যাইবো আর কি। মাগরিবর ঠিক আগর টাইম, খুবই বেশি ঠান্ডা, বাট আমরা কইছি না, পানি যখন দেখিলিছি অত সুন্দর পানি, নামতে অইবো আমরা সুইমিংও। তো সুইমিং করলাম আমরা, এন্ড উঠিয়া অইলো গিয়া আপনার কাছ থাকি বিদায় নিলাম। গাইজ, আজকে এই দিন আমরা খুবই বেশি এনজয় করছি, খুবই বেশি উপভোগ করছি। Thank you so much Muktanagar resort, and thank you so much Green Bangla team. আর আপনারারে কইরাম অবশ্যই অবশ্যই মুক্তানগর রিসোর্টটা ভিজিট করবা, এন্ড কইবা জনি ভাইর ভিডিও দেখিয়া আইছইন, তাইলে বিশাল ডিসকাউন্ট পাইবা।